కవిత, ఓ కవిత, నా యువకాశల నవపేశల సుమగీతావరణంలో నేనొక సుముహూర్తంలో అతి సుందర సుస్యందనమందున దూరంగా వినువీధుల్లో విహరించే అందానివిగా భావించిన రోజులలో నీకై బ్రతుకే ఒక తపమై వెదుకాడే నిషాలందున ఎటునే చూచిన చటురాలంకారపు మటుమాయల నటనలలో పడి నీ రూపం కనరానందున నా గుహలో కుటిలో చీకటిలో ఒక్కడనై సృక్కిన రోజులు లేవా? నీ ప్రాబల్యంలో చిరదీక్షా శిక్షా తపస్సమీక్షణలో నిశ్చల సమాధిలో స్వర్గద్వారపు తోరణమై వెళ్ళిన నా మస్తిష్కంలో ఏ ఘోషలు భాషలు దృశ్యాలు తోచాయో, నేనే ఏ చిత్ర విచిత్ర శమంత రోచన నివారణ చూశాను. నీకై నేనేన వేయే ధ్వనులో ఏ మూలల వెదకిన ప్రోవుల రణం నినాదాలో నడిరేయాక సమావర్తించిన మేఘాలావర్షించిన ప్రచండ జంజ ప్రభంజనం గజగజలాడించిన నడిసంద్రపు కెరటాల్లో మోగిన శంఖారావం టంకాధ్వానం. ఆ రాత్రి కారడువుల్లో లయాతీతమై విర్తించిన నానా జంతుధ్వనులో నక్షత్రాంతర నిబిడ నిఖిల గానం, భూకంపాలు, ప్రభుత్వ పతనాలు, విప్లవం, యుద్ధం, నీ చైతన్యం, నీ విశ్వరూప సాక్షాత్కారం. మరి నిన్ను స్మరిస్తే నాకు అగుపించిన దృశ్యాల, వినిపించే భాష్యాల, అగ్ని సరస్సున వికసించిన వజ్రం, ఎగిరే లోహ సేనం, ఫిరంగిలో జ్వరం ధనించే మృదంగనాథం. ఇంకా నేనేం విన్నానా? అప్పుడే ప్రసవించిన శిశువు నెడదనిడుకొని రుచిర స్వప్నాలను లాంచే జవరాలి మన ప్రపంచపుటావర్త. శిశువు చిత్రనిద్రలో ప్రాచీన స్మృతులు చే చప్పుడు, వైద్యశాలలో శస్త్రకారుని మహేంద్రజాలంలో చావు బ్రతుకుల సంధ్యాకాలంలో కన్నులు మూసిన రోగార్తుని రక్తనాళ సంస్పందన. కాలువ నీళ్ళలో పడి కదలగనైనా చాలని త్రాగుబోతు వ్యక్తాలాపన ప్రేలాపన. కడుపు దహించుకుపోయే పడుపు కత్తె రాక్షసలతిలో అర్ధ నిమీలిత నేత్రాల భయంకర బాధల పాటల పల్లవి. ఉరితీయబడ్డ శిరస్సు చెప్పిన రహస్యం. ఉన్మాది మనస్సిని వాలిలో భూకం కేక భేకం బాక. సమ్మెకట్టిన కూలీల భార్యల బిడ్డల ఆకటి చీకటి చిచ్చుల హాహాకారం ఆర్తారావం. 1,00,000 నక్షత్రాల మాటలు, 1,000,000 జలపాతాల పాటలు, 100,000,000 సముద్ర తరంగాల మ్రోతలు. విన్నానమ్మా, ఎన్నో విన్నాను. నా విన్నవి కన్నవి వింతగా మాటలకై వెతుకాడకపోతే అవి పుంకంగా శ్మశానాల వంటి నిఘంటుల దాటి వ్యాకరణాల సంఖ్యలు విడిచి ఛందస్సుల సర్ప పరిశ్రమం వదిలి వడిగా వెలువడినై పరుగిడినై నాయన నడిగిడినై. ఆ చెలరేగిన కలగాపులగపు విలయావర్తపు బలవజ్జరవత్ పరివర్తనలో నేను ఏ విధులలో సంక్రమణం చేశాను? నా సృష్టించిన గానంలో ప్రక్షాళిత మామక పాప పరంపరల ఆనందవ సంవద హృదయుని చేస్తే నీకై మేలుకొనిన సకలేంద్రియములతో రచిస్తున్నాను, చూస్తున్నాను. అటు నా ప్రాణం నిర్వికల్ప సమాధిలో, అటు నా ప్రాణం నిర్వాణం పొందిందో, అటు నన్ను మంత్రించిన సమ్ముగ్ధంగా వించిన ఆ తారా నివహపు ప్రేమ సమాగమంలో జన్మించిన నా నాడుల తీగలపై సాగిన నాదబ్రహ్మపు పరిచుంబనలో ప్రాణావసాన వేళాచరితం. నానా గానానూన స్వానావళితం. బ్రతుకును ప్రచండ భేరుండ గరుత్ పరిరంభంలో పట్టిన గానం. సుఖదుఃఖాధిక ద్వంద్వాతీతం. అమోఘమగాధమచింత్యమమేయం. ఏకాంతం ఏకైకం క్షణికమై శాశ్వతమైన దివ్యానుభవం బ్రహ్మానుభవం కలిగించిన నన్ను కరిగించిన కవనగృణి రమణి కవిత, ఓ కవిత. నా జనని గర్భంలో ఆకారం లేకుండా నిద్రిస్తున్న నా అహంకారానికి ఆకలి గొల్పించిన నాడో, నా బహిరంతరింద్రియాలలో ప్రాణం ప్రసరించగా నేను ఈ భూలోకంలో పడి సుఖ దుఃఖాలేవేవో వస్తుంటే తలదాల్చి ప్రపంచ పరిణామంలో ప్రయాణికుడనై పరివ్రాజకుడనై విహ్వలంగా వర్తించే వేళ అభయహస్త ముద్రతో నన్ను ధరిసిన, నన్ను పునీతుడిగా వించిన లలిత కరుణ మహిళ, అనుపమిత అపరిమిత కవిత, ఓ కవిత. నేడో నా ఊహంచల సాహసికాంశం కప్పిన నిట్టూర్పులు వినిపిస్తాయా? నేనేదో విరచిస్తానని నా రచనలో లోకం ప్రతిఫలించి నా గీతం గుండెలలో గూర్డెల్లగా నా జాతి జనులు పాడుకునే మంత్రంగా మోగించాలని నా ఆకాశాలను లోకానికి చేరువగా, నా ఆదర్శాలను సోదరులంతా పంచుకునే వెలుగుల రవ్వల జడిగా, అంది అందకపోయే నీ చలాంచలముల విసరుల కొసగాలులతో నిర్మించిన నా నుడి నీ గుడిగా, కృత్యంగా, నైవేద్యంగా అర్పిస్తాను.
నా విసరిన రస విశ్రుమర కుసుమ పరాగం. ఓహో రసధుని మణిఖని జనని కవిత. ఓ కవిత.